హలో అండి, వెల్కమ్ బ్యాక్ టు శౌర్య కలెక్షన్స్. ఈ షార్ట్ వీడియోలో నేను మీకు డోలా సిల్క్ శారీస్ రీస్టాక్ వీడియో అనేది చూపిస్తున్నాను. దీంట్లో మన దగ్గర ఇప్పుడు బాందని డిజైన్లో న్యూ స్టాక్ అనేది వచ్చింది, కొత్త వెరైటీ అనేది వచ్చింది. సో అది నేను త్వరలోనే లైవ్ అనేది పెడతానండి. సో ప్రైస్ వచ్చేసి ఓన్లీ 399 ప్లస్ షిప్పింగ్ ఛార్జెస్లో ప్రొవైడ్ చేస్తున్నాము. సింగిల్ కూడా మీరు తీసుకోవచ్చు. ఆల్ ఓవర్ ఇండియా డెలివరీ అవైలబుల్ ఉంది. సిఓడి లేదండి, ఓన్లీ ఆన్లైన్ పేమెంట్ చేసి మాత్రమే బుక్ చేసుకోవాల్సి ఉంటుంది. సో ఎవరైనా కొత్తగా మా వీడియో చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్ని, సో దట్ ఇంతకన్నా మంచి మంచి కలెక్షన్ మేము ఇంకా ఫ్యూచర్లో ప్రొవైడ్ చేయగలము. సో ఇదండి న్యూ వెరైటీ వచ్చేసి ఇది. సో ఇది నేను ఫుల్ వీడియో నేను పోస్ట్ చేస్తాను. తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి రిఫర్ చేయండి. థ్యాంక్ యూ.